พวกอันความเชื่อเกี่ยวกับประเพณีในการเผาศพ เพราะว่าเคยทำกันมายาวนาน 50-60 ปีแล้ว หรือ 100 พุ้นบุ เวลาคนตายจั่งซี้ สมัยแต่กี้หังยากเนาะ คาล่ำ แต่ว่าไหลตายก็เอิ้นตายโหง นอนหลับตาย เอิ้นตายโหง ตายอุบัติเหตุ ถืกยิงตาย ถืกฆ่าตาย รถชนตาย ฟ้าผ่าตาย เอิ้นตายโหง บ่ให้เอาเข้าบ้าน แม่นบ่ล่ะ ต้องเอาไว้นา เอาไว้หม่องอื่นๆ ตลอดทั้งการนำไปเผาจั่งซี้ ก็มีความคาล่ำ หรือว่ามีข้อห้าม ย้านผิดบ้านผิดเมือง ย้าน คำว่าคาล่ำนี่คือย้าน กลัว กลัวผิดบ้านผิดเมือง กลัวบ้านเมืองถล่ม กลัวหาอยู่หากินบ่ได้ กลัวฝนไม่ตกต้องตามฤดูกาลมั่ง อดอยากแห้งแล้ง หรือจะทำให้บุคคลผู้อื่นป่วยสืบต่อกันไปเรื่อยๆ มั่งเนาะ นี่คือประเพณีความเชื่อที่เคยเป็นมาเรื่อยๆ เรื่อยๆ ความเชื่อกับความจริงมันคนละอย่างกัน หนึ่ง เพราะว่าเฮาขาดการได้ยินได้ฟังธรรม การได้ฟังความจริง แล้วก็เฮาขาดบุคคลผู้รู้ หรือพระสงฆ์องค์เจ้าเป็นผู้นำทางจิตวิญญาณ เป็นผู้นำทางนำเอาความจริงของพุทธเจ้ามาแสดง แต่นี่บ่มีผู้ใดรู้ หมู่ภิกษุนักบวชทั้งหลายก็บวชตามประเพณีมั่ง บวชตามแค่ว่าบ่ได้ศึกษา บ่ได้ฝึกหัดปฏิบัติ ก็เลยเกิดกลายเป็นว่าแล้วแต่ชาวบ้านสิพาเฮ็ดนะ ส่วนมาก ตะกี้จริงๆ นะ แต่ว่าวันอังคารเผาบ่ได้ วันขึ้นเท่านั้นก็เผาบ่ได้ วันแรมเท่านี้เผาบ่ได้ คือตามประเพณีความเชื่อของแต่ละหมู่บ้านหมู่บ้านนะ แม่นบ่ล่ะ เพราะว่าย้านฝนบ่ตกต้องตามฤดูกาล ย้านโรคฮา ย้านโรคภัยไข้เจ็บต่างๆ เข้าสู่หมู่บ้าน ย้านคนตายติดต่อ ย้านทุกสารพัด สารพัดย้าน นั่นแหละ เพราะว่าเฮาบ่ได้ยินได้ฟังธรรม คือความจริงจากท่านผู้รู้ ถึงแม้นว่าบัดนี้ ถ้ามีท่านผู้รู้ พระผู้เพิ่นปฏิบัติดีประสบมาบอกก็บ่ฟังเด้ คือว่าพ่อแม่พาเฮ็ดมา ปู่ย่าตายายพาเฮ็ดมาแบบนั้นแบบนี้ ผิดเปิงบ้าน ผิดประเพณีบ้าน ในบ้านตัวเองล่ะ เปิงบ้านก็ดี ผิดประเพณีจั่งซั้นจั่งซี้ สารพัดก็บ่ฟัง เพิ่นก็แค่นั้นเด้ เมื่อบ่ถึงนั่นแล้วก็ปล่อยไป นั่นแหละ บัดนี้ เหมือนทุกมื้อนี้ บัดนี้ เวลาผู้ใดตายมา เอาเข้าบ้านได้ บัดนี้ ตายไปเลยก็ซ่าง คนฟื้นมาได้แล้วเนาะ แต่ว่าส่วนที่เสียมากที่สุดก็คือการสวดศพหลายๆ มื้อ แม่นบ่ล่ะ การนำศพไปไว้ในบ้านหลายๆ มื้อ 5 มื้อ 7 มื้อ ยุ่งยากกับอาหารการอยู่การกินเด้ บางคนบ่มีเงินได้ไปหยิบไปยืมเนาะ ได้ยืมจากไทบ้านมั่ง ยืมธนาคารมั่ง กู้หนี้ยืมสินมา เพื่อสิมาจัดงานศพ เบิด 200,000 300,000 เข้าไปเรื่อยบัดนี้ แล้วก็นำการละเล่นต่างๆ เข้ามาสู่งานศพ เล่นไฮโล เล่นไพ่ ต่างๆ สารพัดในการเล่นในทางฉิบหายเนาะ แล้วคนที่เป็นเจ้าของบ้านเจ้าของศพ ก็วุ่นวายอยู่กับการหาแนวอยู่หาแนวกิน บางบ่อนก็ฆ่างัวฆ่าควายฆ่าหมู เป็ด ไก่ ปู ปลา หอย นะ ที่สำคัญขาดบ่ได้คือเหล้า นี่ พากันเฮ็ดไปจั่งซั้น เวลาคน พระมาแล้ว ไปเคาะโลง พระมาแล้วเด้อ ไหว้พระรับศีลเด้อ เอาศีลเด้อ เนี่ย แล้วก็แต่งถาดพาข้าวอีหยังตอกป๊อกแต๊กแป๊ก มีแต่แนวแซ่บๆ ดอก แต่งไว้ เอาไปวางไว้ข้างโลงศพนั่นแหละ แล้วก็แต่งใส่ หรือบางทีก็เป็นแต่งซานเฮือน ซานเล้า หรือในป่าหม่องใดหม่องหนึ่งก็เว้าไป แล้วมันมาเด้อ มากินจั่งซั้นจั่งซี้เด้อ ก็ว่าไปเนาะ แต่ว่าซุมื้อนี้เฮา สังเกตเบิ่งโลด งานศพแต่ละงาน 200,000 300,000 เด้อ เบิด ซื่อว่าสิไปเผาได้เนาะ ซื่อว่าสิไปเผาได้เด้ บัดนี้ พวกผู้เฒ่าผู้แก่ก็ว่าอีกละ ก็ว่าถ้าบ่เฮ็ดแบบนั้นแบบนี้มันสิผิดประเพณี มันคลำ แต่ก็ย้านคนตายบ่ได้บุญ นั่น ไปหั่นละบาดนี่ เลยเอาไว้โดนๆ ผู้จะเป็นเจ้าภาพนั่นเบิด 200,000 300,000 แล้ว ฮู้จักบ่ จักฆ่างัวฆ่าควาย หมูหมากาไก่ หอยแครงแมลงภู่ เครื่องกับกงกับแกล้ม เหล้า ว่าจั่งซี้ บัดนี้คนตายคิดว่าสิได้บุญติ ไปเฮ็ดแนวนั้นล่ะ คำว่าบุญ คำว่าบาป ความดีกับความเลว มันสะสมไว้ตั้งแต่ตอนที่มีชีวิตพู้น มันบ่มาได้ตอนตายเด้ มันบ่ได้เกี่ยวกันกับสิเอาพระมาสวดหลายมื้อ บ่ได้เกี่ยวกันเด้กับหม่องหั่น และจั่งบอกว่ามันสิ้นเปลืองเปล่าๆ แล้วก็ลูกเต้าเหล่าหลานพี่น้องนั่น เสียเงินเสียทองไปเปล่า บ่แม่นเปล่าประโยชน์ซ้ำแหม แบบเป็นทุกข์เลยล่ะ แบบเป็นทุกข์เลย เป็นหนี้เป็นสินแสน 200,000 300,000 เข้าไปก็มีเด้บาดนี้ แม่นบ่ล่ะ นั่นแหละจั่งสิบอกความจริงให้ว่า แต่ละคนนั่นน่ะ คนหลังจากตายแล้วนั่นน่ะ บ่มีหยัง บ่ได้หยัง เฮ็ดหยังบ่ได้ ก่อนที่สิตาย ในความเคยชินในการสั่งสมของแต่ละคน เขาเคยหาอยู่หากิน หาปูหาปลา ลักเป็ดลักไก่ ปล้นจี้ หยังก็แล้วแต่ที่มันไปทาง เขาคิดแนวนั้น เขาสินึกแต่แนวนั้น บาดใจสิขาด สุดท้ายเขาสิไปเกิดคตินิมิตต่างๆ เกิดขึ้น คติคือทางไป นิมิตคือภาพ ความเคยชินที่เจ้าของเคยเฮ็ดไว้ เคยไปลักนั่นลักนี่ไว้น่ะ ภาพมันสิขึ้นมา ก็เกิดความเดือดร้อนและกังวล บาดนี้ถ้าคนเคยทำบุญ มันก็สิคิดอยากไปวัด อยากไปทานนั่นทานนี่ เฮ็ดนั่นเฮ็ดนี่ เฮ็ดเกี่ยวกับวัดนั่นแหละ เกี่ยวกับสังฆทานบ่ เกี่ยวกับถวายผ้า เกี่ยวกับสวดมนต์ เกี่ยวกับไหว้พระ เกี่ยวกับทำความสะอาดเช็ดถูพระพุทธรูป ปฏิมากร กวาดลานวัดพระเจดีย์หยังต่างๆ มันสิคิดไปแบบนี้ พอดีใจขาดเฮิบ พวกนั้นทั้งหลายเหล่านั้น เขาก็สิไปสวรรค์ของเขาเอง เขาชิน แต่ว่าถ้าคนชินในการคิดนึก คนเคยไปใส่เบ็ดหาปูหาปลา ตึกแห ไล่มองกลางดางหมู่นี่ ฆ่าเป็ดฆ่าไก่ หากบหาเขียด มันก็สิคิดแนวนี้ ภาพเหล่านี้ หรือความคิดเหล่านี้ก็สิผุดขึ้น มันบ่ได้เกี่ยวกับตายวันจันทร์ อังคาร พฤหัส ศุกร์ เสาร์ และอาทิตย์ แต่มันก็บ่ได้เกี่ยวกับว่าตายนั่น หลับตาย นอนหลับตาย รถชนตาย ถูกยิงตาย ฆ่าตาย หยังต่างๆ ก็แล้วแต่ นั่นแหละ เอาเข้าบ้านได้หรือบ่ได้ มันบ่ได้เกี่ยวกับหม่องหั่น นี่แหละ และที่สำคัญคนทุกมื้อนี้จัดงานศพให้ลูกเต้าเหล่าหลาน หรือพี่น้องญาติๆ เป็นทุกข์เพราะว่าเป็นหนี้ บ่มีก็ได้ยืม สิบอกความจริงให้ ตายแล้วบ่ได้หยัง ทางที่ดีสุดนั่น รีบเผาเลย เข้าใจบ่ล่ะ เผาเลย บ่ต้องไปสนใจดอกอันตัวนั้น พวกเจ้าบ่ศึกษาคำสอนพระพุทธเจ้า พวกเจ้าบ่ฟังพระผู้รู้ บัดนี้พระในบ้านน่ะ บ่แม่นพระดอก เอิ้นว่าหมู่ภิกษุสงฆ์ทั้งหลาย บวชรักษาวัดนั่นน่ะ ไทบ้านพาเฮ็ดจั่งใดก็เฮ็ดไป แล้วแต่เด้อ แล้วแต่พวกเจ้า เห็นบ่ล่ะ มาม่อนมาเอิ้นข้อยไปสวด ข้อยก็ไปสวด ใส่ซองใส่หยังเท่าใดก็ซ่าง แต่ว่าบางหม่องบ่แม่นเด้ โอ้ย 300 หนึ่ง บ่คุ้มค่า ก็ว่าเด้ เนาะ มันบ่ได้ฮู้จักความแม่งอิหยังเด้ พวกห่านั่น จั่งซั้นแล้ว ถ้าว่า 500 ไคแน่เนาะ ว่าเด้บัดนี้ มีเบิด เฮ็ดอันอิหยังผ้าขาว เขาเอิ้นห่อสักอนิจจาแม่นบ่ เพิ่นน่ะ โอ้ย มันสิไปได้หยังนำกับห่ออันสักอนิจจาอุ้มปุ้มอิ่มปิ่มแต่ละมื้อนั่นเนาะ นี่คือสิบอกความจริงให้แต่ละคนฟัง แล้วเอาไปเฮ็ดนำ ถ้าพวกเจ้าบ่อยากฉิบหายนั่น จักว่าล่ะ พวกเจ้าก็ฉิบหายตั๊ว มันบ่ต่ำกว่าแสนเด้ แต่ละงานศพ งานศพนี่ มันว่าล่ะ ทุกข์ก็เป็นบ่ต่ำกว่าแสนซุมื้อนี่ เขาก็สิเว้า โอ้ย ยิ่งพวกว่า อสม. หรือว่าพวกอัน จัดทีมให้เลยเด้ ค่าเต็นท์ชุดนี้เท่านั้นหมื่น แม่นบ่ล่ะ ค่าเต็นท์ ชุดแต่งศพหรือแต่งงาน แต่งหน้างานให้นั่นนะ แต่งดอกไม้พวงหรีดแบบนั้นแบบนี้ จัดโต๊ะจัดเต๊ะให้ แต่งให้เลย ชุดเหล้าชุดยาอาหาร แม่นบ่ พวกนี้เป็นพวกประกาศ อันความดีเนาะ ความดีประกาศบ่โดนดอก บ่เกิน 30 นาทีก็เซาอยู่ แต่ถ้าประกาศความเลว แม่มึง 10 ปีสิได้เผาบ่ มันหลาย จั่งซั้นแล้ว บอกให้ว่ามันสิ้นเปลือง แล้วก็ทำให้ตัวเองเป็นทุกข์ และเป็นหนี้ เป็นหนี้ก็เป็นทุกข์นั่นแหละ คนตายแล้วสิไปมีอิหยังกับร่างกายศพนั้นๆ มันขึ้นอยู่กับที่เขากระทำไว้แล้ว ตอนที่ยังมีชีวิตอยู่ เริ่มต้นตั้งแต่เป็นเด็กน้อยพุ้นละ เริ่มต้นตั้งแต่เกิดขึ้นมาจนว่าฮอดเฒ่าตาย ตายแล้วก็จบกันแล้ว จิตสุดท้ายไปทางใด ความคิดคิดถึงหม่องใด มีอารมณ์ใดก็เป็นไปตามนั้น เกิดเลย ไปเลย นั่นแล้ว ชรามรณะ โสกปริเทวทุกข์นี่คือตายแล้วปุ๊บมันก็ไปหม่องใหม่โลดเด้นั่นน่ะ มันบ่ได้อยู่นำศพอันนั้นเด้ ที่พวกเฮาเคยฮู้เคยเห็นว่าวิญญาณอิหยังที่ว่าไห้นำศพมั่ง นั่งเฝ้ามั่ง อันนั้นนี่มันบ่แม่น เป็นความคิดผิด เป็นความเห็นผิดเบิดนั่นแหละ จั่งซั้นแหละ จะพากันเอาไว้โดน ถ้าเอาไว้โดนก็เสียเงินหลายแหล้ว ลองเบิ่งแม่วะ เนาะ ง่าย เป็นไปได้ ตายปุ๊บ เอามาเผาโลด อันนี้เฮ็ดให้เบิ่งเป็นตัวอย่างแล้วเด้นี่ เฮ็ดให้เบิ่งแล้ว พุ้น ตายอยู่โรงพยาบาล ทั้งนี้จัดนั่น จัดอันเตาเผา จัดเตาเผา ถ่านใส่หรือยัง เรียบร้อยแล้ว เอาออกมาบัดนี้แล้ว ถ่านใส่แล้ว นั่นนี่ใส่แล้ว เอาออกมา หามลงรถมันก็ขึ้นใส่เตาถ่านโลดเด้ จูดเลย บ่ได้สวดยาก เพราะว่าเขาสวดเอาเอง แต่เขาบ่ทันได้ตายพุ้น จักบ่ล่ะ สวดหรือบ่สวดตัวนั้น ก็เป็นการสั่งสมอยู่ดอก ความจริง ความหมายแท้จริงก็คืออยู่ที่จิตสุดท้าย หมายถึงความคิดสุดท้ายของเขา เขาสิปล่อยวางหรือบ่ปล่อยวาง หรือเขาสินึกถึงบทสวดมนต์บทใดบทหนึ่ง ตายปุ๊บ มันออก จิตออกจากร่าง ไปสู่สวรรค์เลย นึกถึงพระพุทธเจ้าไปสู่สวรรค์เลย ทรงฌานเจริญฌาน อ่อนหรือแก่ก็ตาม ก็ไปสู่พรหมโลกไปเลย ผู้ตายในลมหายใจก็สู่สุทธาวาสไปเลย ผู้ปล่อยวางได้แล้วก็นิพพานอรหันต์ไปเลย จบไปเลย บ่ได้เกี่ยวกันกับอันญาณ บ่ได้บุญตอนมาฟังพระสวดนั่นนี่นะ แม่นบ่ล่ะ จื่อไว้ ถ้าย้านเฮ็ดบ่ถืกวันนี้ สิเผาให้ดอก บ่เอาเงินดอก มีแต่เอาให้ซ้ำ งานศพใดอยู่แถวนี่ ว่าแต่อันมาบอกเฮา มีแต่เอาเงินไปให้เฮาหั่น บ่ไปสวดเอาเงินไผเด้ แม่นบ่ล่ะ มาขอผ้าเอาให้ ให้เงินไปพร้อม ไปร่วมงานศพกับเขา พอเป็นสันติหรือผูกความเป็นมิตรกันไว้ซื่อๆ เด้ อันนั้น มันบ่ได้อันบุญนำอันคนตายเด้ ฮู้จักบ่ล่ะ มันบ่อันนั้นเด้ เพียงแต่ว่าเฮาเฮ็ดเพื่อเป็นการผูกมิตร เพื่อให้เกิดความอยู่ร่วมกันโดยความสงบสุขนั่นแหละ นั่นแหละ พวกเจ้าสิสวด 100 ปีก็ซ่าง มันบ่ได้ขึ้นอยู่กับพวกไปสวดให้เด้ มันขึ้นอยู่กับเขากระทำกรรมอันใดไว้ ไม่ว่าบุญหรือบาป ในขณะที่มีชีวิตอยู่ บัดนี้สำคัญ ความคิดถึงสุดท้าย จิตสุดท้าย เจ้าสินึกถึงบุญหรือบาปเท่านั้น เจ้าสิเป็นไปตามนั้น แต่ว่าบุคคลผู้ใดฝึกหัดดีแล้ว โสดา สกิทาคา อนาคา หรืออรหันต์ ก็เป็นไปตามที่เขาเจ้าเฮ็ดเอาไว้ ตอนที่ยังมีชีวิตอยู่ ไม่ใช่หลังจากเสียชีวิต อยากว่าล่ะ หลังจากเสียชีวิตแล้วนี่เนี่ย เขาเจ้าเว้าศัพท์ว่าคนตายคล้ายคนเป็น ก็คนเป็นน่ะ บ่จักทีบจักแดนหยัง มันตายแล้วมันก็สิไปมีหยัง บ่ได้ต่างจากกบจากเขียดตั๊ว แม่นบ่ล่ะ ตอนเป็นคันบ่ย้านเนาะ บัดตอนตายก็ย้านผีตัดสินโลด ผีผู้นั้นผีผู้นี้โลด บัดผีเป็ดผีไก่ผีปลาดุก อยู่ในท้องเจ้าของบักหลายกัน คือบ่ย้านเนาะ ผีงัวผีควายคือแย่งปันกันกิน แบ่งพูดกันอยู่เนาะ แม่นบ่ซั่น นั่นแล้ว ผีหมาก็ว่าย้านมันรถชนหมาตายนั่น ถ้าคนตายอยู่หั่น หูมันจื่อโลดเด้ จำเอาโลด โอ้ย ผีนั่นผีนี่ว่าไปเด้ นั่นแหละ ที่พูดถึงครั้งพุทธกาล อนาถปิณฑิกะเศรษฐีป่วย บ่ได้มานิมนต์พระตอนตายเด้ นิมนต์ตอนเพิ่นยังมีชีวิตนอนอยู่นั่นแหละ นิมนต์มา องค์นั้นมาเทศน์ให้ฟัง องค์นี้มาเทศน์ให้ฟัง ก็บรรลุโสดาบันไป จั่งซั้นแหล้ว ตายแล้วก็เอาไปเผาโลดเด้ล่ะ ถิ่มเลยเด้ล่ะ บ่ได้มาสวดหลายๆ มื้อหลายๆ คืนเด้ อันนั้นเขาเป็นเศรษฐีซ้ำตั๊ว เขาเฮ็ดไว้แล้ว เพิ่นเฮ็ดไว้แล้ว อนาถปิณฑิกะเศรษฐีเฮ็ดไว้แล้ว เริ่มต้นแรกก็สร้างวัดเชตวันพุ้น แม่นบ่ล่ะ เพิ่นมีพระรัตนตรัยเป็นที่พึ่งแล้ว สร้างวัดเชตวันพร้อม บำรุงหมู่ภิกษุสงฆ์สามเณร ตลอดทั้งสมณะชีพราหมณ์ทั้งหลายทั้งเบิด เฮ็ดมาเรื่อยๆ อุปัฏฐากอุปถัมภ์ ให้ทาน การกุศลบ่เคยขาด พุ้น อันนั้นแล้ว ขนาดนั้นจิตสุดท้ายยังกังวลนั่น แม่นบ่น่ะ ก่อนที่นั่นน่ะ ยังมีความเร่าร้อนและกังวลหืดๆ หอบๆ อยู่หั่นแหละ เพราะว่าบ่ฝึกภาวนา รู้จักบ่ล่ะ ได้ตอนที่ขาดใจตายเด้ บ่แม่นได้มาเลยตั้งแต่ทีแรก สิบอกให้ อันเรื่องอนาถปิณฑิกะเศรษฐีเป็นพระโสดาบันนี่ เข้าใจบ่นี่ ตอนจิตใจขาดพี้ แต่ว่าในเขาเจ้าเขียนบันทึกมาไว้จั่งซั้น แต่ว่าความจริงเฮาเว้าให้ฟังอยู่เดี๋ยวนี้แหละ กระวนกระวายเร่าร้อน อยากเห็นแต่พระพุทธเจ้านั่น พระสารีบุตรเป็นผู้ไปแสดง เข้าใจบ่ แต่ว่าเฮาเห็นในซีรีส์พระพุทธเจ้าไปแสดงเอง พระสารีบุตรเป็นผู้ไปแสดงธรรมให้ฟังเด้อ แต่พระพุทธเจ้าทรงพระญาณบอกทางให้ เป็นพุทธนิมิตต่างหาก พู้นจูงขึ้นไปทางดุสิตพุ้น รู้จักบ่ล่ะ พู้น เพิ่นไปอยู่พู้น ไปอยู่ดุสิตพุ้น บ่ไปดาวดึงส์ดอก คนทำประโยชน์เพื่อบุคคลผู้อื่นได้ รู้จักบ่นี่ เหมือนกันกับนางวิสาขา แล้วเขาว่าอยู่หั่นอยู่นี่ ดุสิต จั่งซั้นแหละ ก็เพิ่นมาเล่นหม่องต่ำกว่าก็ได้ตั๊ว สิไปยากหยังเนาะ ทางเทื่อเฮาก็ไปเห็นอาบน้ำอยู่อันสระอานนท์ดาดนั่นเด้ล่ะ เอาก็สิมาบ่ได้บ่ นั่นแหละ นั่นคือในสมัยโบราณในพุทธกาล ไปนิมนต์พระสงฆ์องค์เจ้ามาเทศน์ให้ฟัง ถ้าสิเว้าเรื่องสมัยนั้นเทศน์ก็ว่าอยู่ดอกว่ากุศลธรรมา กุศลธรรมา หรือเทศน์เรื่องต่างๆ แต่ว่ามันเป็นภาษานั้น ภาษาเฮาก็คือเว้าให้ฟังอยู่เดี๋ยวนี้แหละ เนี่ย บ่ว่าบุญบ่ว่าบาป เฮ็ดไว้ตอนที่มีชีวิตอยู่ นี่ภาษาเฮาเว้าอยู่เดี๋ยวนี้ แต่ว่าเฮามันต้องได้แปล นั่นมันเป็นภาษาต่างประเทศ จักบ่ล่ะ บาลีนั่นน่ะ มคธนั่นน่ะ นั่นแหละ นี่ตัวอย่างหนึ่ง ตัวอย่างสอง ธัมมิกะอุบาสก ใช่บ่ล่ะ ตัวอย่างสอง นิมนต์พระในวัดมาเทศน์ให้ฟังซุมื้อซุมื้อ เห็นบ่ล่ะ ก่อนที่สิตายนั่น บัดนี้อนาถปิณฑกเศรษฐีตายแล้วก็เอาไปเผาเลย บ่ได้เอาไว้ เข้าใจบ่ล่ะ นี่หนึ่ง ธัมมิกะอุบาสกผู้ที่สอง เขาเจ้าก็มักตักบาตรหรืออุปัฏฐากอุปถัมภ์ในพุทธศาสนามาตลอดนั่นแหละ ธัมมิกะก็ดี บัดนี้ลาวป่วยในระหว่าง 6-7 มื้อก่อนที่สิตาย นิมนต์พระมาแสดงธรรมให้ฟังซุมื้อซุมื้อเด้ มื้อสุดท้าย มื้อที่สิตายนั่นนะ พระมาแล้ว พระเพิ่นก็แสดงธรรมไป แสดงธรรมไป คตินิมิตมันเกิด จักว่าทางไป นิมิตคือภาพสวรรค์ต่างๆ มันปรากฏ ตลอดทั้งหมู่เทพเทวดาอินทร์พรหมทั้งหลาย เชิญชวนพวกผู้สาว พี่มาอยู่กับหนู กวักมือเอาเด้ แต่ว่าในขณะนั้น พระก็แสดงธรรม จิตเพิ่นก็คือมันสงบอยู่ในธรรมแล้ว มันมีความละเอียดพอก็เห็นสวรรค์หกชั้นเลย เรียงหลากสากอยู่นั่นนะ เรียงหลากสากอยู่ เป็นรถทิพย์มั่ง เป็นเรือทิพย์มั่ง คล้ายกับเรือหงส์มั่ง ต่างๆ นั่นแหละ พระก็แสดงธรรมไป แสดงธรรมไป นอนฟังเด้ คนป่วย คนป่วยนอนฟังธรรมก็ได้ จักบ่ล่ะ พุทธเจ้าอนุญาตให้แสดงให้ฟังธรรมได้ ให้แสดงธรรมได้ บ่แม่นฟังธรรมได้ แสดงได้ พิเศษคือป่วย ทางนี้ก็เอิ้นว่า คุณพี่มาอยู่กับหนู เห็นบ่ล่ะ ทั้งนั้นก็ ท่านพ่อ คุณพ่อมาอยู่กับพวกกับผม ท่านก็ยกมือขึ้นล่ะ เดี๋ยว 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 คำว่าเดี๋ยว เดี๋ยว เดี๋ยว หมายถึงว่าอยากฟังธรรมจบก่อนจั่งสิไป ทางลูกชายลูกสาวหุ้มอยู่หั่นน่ะ โอ้ย ตายแล้ว ไปนิมนต์พระคุณเจ้า คุณพ่อบอกว่า ให้พอก่อน ให้พอก่อน หยุดก่อน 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 นั่นน่ะ พระเพิ่นก็ไปล่ะ บอกเพิ่นเซา เพิ่นก็ขึ้นเมือแล้วเด้ บ่ได้เอาซองดอก บัดนี้ทางคือเพิ่นคุยกันกับเทวดาทั้งหกชั้นอยู่นั่นจัก พอตะมื่นตาขึ้น เอ้า พระไปไสเบิดแล้ว เอ้า ก็พ่อโทรบอกว่าหยุดก่อน หยุดก่อน เดี๋ยว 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 นั่นน่ะ เอ้า ก็บอกเพิ่น เพิ่นก็กลับวัดแล้วตั๊ว ปานเนี่ย บ่แม่นแบบนั้น ก็อธิบายให้ฟัง บ่แม่นบอกพระให้เซาแสดงธรรมเด้ พู้นบอกว่า บอกผู้เทวดาทั้งหลายเหล่านั้น ทั้งหกชั้นน่ะ บอกว่า เดี๋ยว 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 หยุดก่อน หยุดก่อนนี่ อย่าเพิ่งให้ฟังธรรมพระคุณเจ้านี่ จบก่อนจั่งสิไป ไปนิมนต์พระมา อันนี้ก็มาเที่ยวที่สองอีก ในมื้อสุดท้ายสิตาย พระก็มาอีก ก็แสดงธรรมอีก พวกนั้นก็มาอีกคือกัน แบบเก่านั่นแหละ หยุด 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 อย่าเพิ่ง อย่าเพิ่ง เดี๋ยว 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 เซาก่อน เซาก่อน หยุดก่อน พระก็หยุดตั๊ว พู้น แบบเดียวกันนั่นแหละ ถึงเมื่อขึ้น เอ้า พระเพิ่นไปไสเบิดแล้ว โอ้ พ่อกูนี่เป็นบ้าแล้วเนาะ บัดนี้เนาะ ปานนั้นว่าเข้าวัดฟังธรรม ทำบุญกุศลบ่มีขาด แต่ว่ามาวิปลาสตอนสุดท้าย เฮ็ดจั่งใดเนาะ ลูกก็กังวลใจ ไปเอิ้นพระมาอีก ไปนิมนต์เพิ่นมาอีก ทั้งลูกพวกหนึ่งก็ไป แต่ลูกผู้อันใกล้ชิดพ่อเว้าอยู่นี่ พ่อก็อธิบายแบบเก่านั่นแหละ ผู้นั้นก็ไปนิมนต์พระในวัดนั่นนะ ผู้นี้ก็อธิบายลูก คือเป็นแนวนี้เด้ลูก ผู้พ่อก็อธิบาย สวรรค์ชั้นจาตุม ชั้นดาวดึงส์ ชั้นยามา ชั้นดุสิต นิมมา ชั้นปรินิมมานี่ ผู้นี้มีรถทิพย์ เป็นรถทิพย์ ผู้นี้เป็นเรือหงส์เด้ ผู้นี้เป็นรถทิพย์แบบนี้ บอกลักษณะ อันนามันเป็นหงอนอยู่นั่น เอาดอกไม้มา เลยเอาพวงมาลัยมา นั่น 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 ถ้าลูกบ่เชื่อโยนไปไว้ ตรงนั้นแหละ ซั่น โยนไปซื่อๆ มันก็ไปห้อยเกาะคอรออยู่อันหงอนรถน่ะ ของสวรรค์ชั้นดาวดึงส์ นั่น เห็นบ่ หั่น ทั้งตายซ้ำ พระมาฮอดพอดี ตายแล้ว จั่งซั่นแล้ว ตายแล้ว เลยไปแค่ดาวดึงส์ แทนที่สิไปบักสูงพุ้น เข้าใจบ่ล่ะ แทนที่สิไปฮอดปรนิมพุ้น ชั้นหกพุ้น จั่งซั่นแหละ นี่เขาเจ้า พวกนี้เป็นหยังคือบ่ได้ไปสูง พวกนี้คือบ่ไปพรหม เขาเจ้าก็ภาวนาอยู่ดอก แต่ว่าบ่จากการทรงฌานเจริญฌาน หรืออานาปานสติ เขาเจ้าบ่สนิท พวกนี้อาจสิมีอยู่ แต่ว่าบ่ชิน อาศัยการฟังกับอาศัยการให้ทาน ทำความดีอย่างอื่นนะ เลยไปหมู่สวรรค์จากหกชั้นลงมา ลักษณะนั้น พระมาฮอดนะ เอ้า คุณพ่อธรรมิกะเป็นจั่งใด ตายแล้วพระคุณเจ้า ตายแล้ว มื้ออื่นก็เอาไปเผาเด้อ เด้อล่ะ บ่ได้ไปสวดคนตายเด้ สวดคนเป็น อยากบ่นี่ บ้านเฮาว่าสวด บ่ได้แสดงธรรมให้คนตายฟังเด้ คนเป็นได้ฟังสากลากอยู่เดี๋ยวนี้ เข้าใจบ่นี่ อันเดียวกัน นั่นแหละ นี่คือตัวอย่างในครั้งพุทธกาลมีอยู่ ยามเช้ามาก็หามเอาเหยาะๆ ไปกับ คนมีเงินแน่ก็ได้เผา รู้จักบ่ล่ะ คนบ่มีเงินก็ถิ่มป่าช้าผีดิบ รู้จักบ่ ป่าช้าผีดิบ คือนางสิริมานั่นแหละ ป่าช้าผีดิบ พุทธเจ้าเพิ่นสิแสดงธรรม นั่นแหละ อาจจะเป็นจุดประกายหรือต้นกำเนิดของการสวดศพก็เลย นางสิริมา ได้รับจ้างเป็นเมียเศรษฐีเพื่อให้นางอิหยังล่ะ ลืมชื่อแล้วนี่ คุชุตตาบ่ คือนางอุลตราแมนนี่นะ นางหยังนะ นางอุตราเนาะ นางอุตราจ้างไปเป็นเมียเศรษฐีถึง 15 มื้อพุ้นล่ะ นั่นแหละ ขนาดลาวทำกรรมหนักๆ เอา ลาวก็เป็นโสเภณี ผัวลาวบ่ต้องอึด บ่ เยอะแยะ แม่นบ่ล่ะ แต่เว้าเรื่องผิดศีล บ่มีศีลจักข้อดอก แต่เว้าเรื่องนั้น ก็โสเภณี ก็หาเงินกับการแบบนั้นเด้อซั่น กับการร่ายรำ กับการเล่ห์เหลี่ยม กับหลายๆ อย่าง ตลอดถึงเขาเลยจ้างเป็นหมื่นก็หาปะนะพุ้นล่ะไป จ้างมาเป็นเมียชั่วคราว มาทำหน้าที่แทนผัว ผัวอันนางอันอุตราบ่ นั่นแหละ เอามาจ้างมาทำหน้าที่แทนเมีย เมียนี่ขอเวลาได้ทำบุญทำทานกับพุทธศาสนานะ จนพุ้นละ แต่ที่เว้าโดยประวัติก็คือนางอันนี้ ลาวสิมี ผู้ใดอยากนอนนำลาวน่ะก็ต้องมีเงิน 1,000 1,000 กหาปณะ จั่งได้นอนนำต่อคืน จักว่าล่ะ ก็ขายโตเนาะ ก็จั่งซั่นล่ะไป โสเภณีไป บัดนี้มานี่ ต่อมาก็เลยมา อันนั้นอันนี้กันนั่นแหละ มันสิยาววะ แต่สิเว้าเรื่องราว เอาต้มน้ำฮ้อนๆ ไปลวกน่ะ นางอุตรา นาง จนว่าเขาทุบตี จนว่าได้ยินฟังธรรมพระพุทธเจ้า เมื่อพระพุทธเจ้าอโหสิให้ นางอุตราก็อโหสิให้ มันเป็นกุศโลบาย สุดท้ายแล้ว หลังจากลาวฟังธรรมของพระพุทธเจ้า ลาวเลยบรรลุพระโสดาบันนั่น เห็นบ่ล่ะ บรรลุโสดาบันก่อนเด้ แต่ว่าก็เบิดค่าจ้างกันพอดี เบิดสัญญา ก็เลยกลับไปพุ้น ไปอยู่ในซ่อง หลังจากบรรลุธรรมโสดาบันแล้วนั่น นี่บรรลุก่อน 7 มื้อสิตายนี่ เห็นบ่นี่ บรรลุแล้วล่ะ กลับไป ก็บ่เฮ็ดคือเก่า บ่เฮ็ดอาชีพเก่าเด้ เลิกเลย เป็นผู้มีศีลบริสุทธิ์ดีแล้วบัด แต่ลาวก็ป่วยพร้อมเด้ นั่นแหละ พระพากันไปบิณฑบาตอยู่ในซ่องหญิงนางโลมนั่นแหละ ขนาดลาวป่วยเด้นี่ ก็ยังงามขนาดนั้นเลย มีพระภิกษุองค์หนึ่ง โอ้ย มักหลายใจสิขาด จนกินบ่ได้นอนบ่หลับ จนจักป่วยพุ้นละ พระองค์นั้น พระองค์ที่ว่านั่นนะ จอบตระเวนว่าสิไปบิณฑบาตตรงนั้นเด้ซั่นนะ ฮักหลาย ไปขอสึกพุ้นเด้ เขาเจ้าขังลังไว้อยู่ บ่ให้ นั่นแหละ โอ้ย ขนาดอันเขาเจ้าว่าป่วยนี่ก็ยังงามปานนี้ โอ้ย ใจละกูกินบ่ได้นอนบ่หลับ คิดฮอดอยู่หั่น เขาเคยเป็นผัวเมียกันมาก่อนนั่นแหละ แต่สิเว้าเรื่องหนึ่งก็ดี อีกอย่างหนึ่งภิกษุองค์นั้น ในสมัยครั้งพุทธกาล กาลเข้าไปในสมัยพระพุทธเจ้ากัสสปะ ภิกษุองค์นั้นเคยเกิดเป็นปลาดุก จักว่าล่ะ ภิกษุมักนางอันนี้ เคยเกิดเป็นปลาดุก มีพระสงฆ์บวชใหม่ผู้หนึ่ง คือพยายามท่องจำคำสอนพุทธเจ้า คือท่องจำบทกุศลานี่แหละ ไปอยู่ท้ายเรือหมู่ก็นั่งเอาหนังสือมาท่อง กุศลาธัมมา กุศลาธัมมา อัพยากตาธัมมา ปลาดุกตัวนั้นลอยตีขนาบข้างเรือไป จักว่าล่ะ ไปจนว่าฮอดหม่องจอดปุ๊บ พอดีคนหาปลาเด็กน้อยนะ เขาเอาส้อมซัก แต่คือได้ยินเสียงของภิกษุอีกองค์หนึ่งท่องบทกุศลานั่นนะ พอดีเสียบจุ๊บตายซ้ำ ด้วยจิตสุดท้ายที่เขาได้ฟังธรรม เห็นบ่ ที่ได้ฟังธรรมนั่นน่ะ เลยไปเกิดอยู่สวรรค์ดาวดึงส์ว่าซั่น ซั่นตั๊ว จั่งกลับลงมาเกิดเป็นภิกษุอันนี้ แต่ว่าด้วยความกตัญญู อยากสึก อยากได้เมีย อยากได้นางอันนี้แหละ ขนาดป่วยยังงามปานนี้ ยังกินบ่ได้นอนบ่หลับ ฮอดมื้อที่ 7 ลาวก็ตาย นางสิริมาศ แม่นบ่ ตาย พุทธเจ้าบอกว่า บ่ให้ฝัง บ่ให้เผา ให้เอาไว้ป่าช้าผีดิบ คือหม่องถิ่มศพเป็นๆ นั่นแหละ อยากให้อยู่ไว้จัก 5 มื้อ นั่น เอาไว้ 5 มื้อเด้อ แต่จิตสุดท้ายก่อนตายของนางสิริมานี่ ได้โสดาบันแม่นบ่ ตามความเข้าใจเฮา ลาวได้โสดาบัน ตอนฟังธรรมพระพุทธเจ้า หลังจากนั้นลาวทำความเพียรต่อ บาดสิตาย ลาวไปอนาคามี หรืออรหันต์เลยพุ้นล่ะ จักบ่ล่ะบาดนี้ นี่ต่างหาก เขาบ่กลับมาอีกดอก นั่นแหละ โสเภณีบรรลุธรรมก็เลย ทีนี้เรื่องนี่พูดถึงว่าความสำคัญมันอยู่ตอนที่มีชีวิตอยู่ แม้นชั่วขณะแค่ 7 วันก็สามารถที่สิเข้าถึงอริยะเจ้า โสดา สกิทาคา อนาคา จนถึงอรหันต์ได้ จักบ่นี่ ขึ้นอยู่กับก่อนเฮาที่สิตายนี่ บ่แม่นตอนตายจั่งได้บุญ ที่เอามาเทียบให้ฟังอยู่เดี๋ยวนี้ เอาไว้ 5 มื้อ ศพมันก็เน่าขึ้นอืด น้ำหนองเน่าหนองไหลออก หนอนก็เจาะออกจากฮูดัง จากปาก ออกจากหู ตามันก็ดูนปูดขึ้น หน้าท้อง หน้าท้องอิหยัง มันก็เน่า มันก็เปื่อย แม่นบ่ หนอนก็เจาะออกสิ ถืกแทะ ถืกหยังออกแน่ครับ เห็นโครงกระดูกแน่ เห็นหม่องมันเน่า มันเหม็นแน่ แม่นบ่ล่ะ จั่งซั้นแหละ ตาก็ดูนออกมาข้างหนึ่งก็ออกไปแล้ว โบไปแล้ว จักอิหยังกิน จั่งซี้ละ ถิ่มไว้หั้น พุทธเจ้าก็ประชุม เอิ้นหมู่ภิกษุสงฆ์ทั้งหลายมา พวกคหบดีทั้งหลาย แม้กระทั่งพระราชาพุ้นล่ะ มาทำการว่าสิมาเบิ่งศพนางสิริมานี่แหละ เอิ้นภิกษุองค์นั้นมา มานี่ ไปนั่งอยู่ใกล้ๆ นั่นแหละ บ่ให้นั่งเหนือลมเด้ แต่บ่เหนือมันก็เหม็นเด้ มันใกล้ปานนั้น แม่นบ่ล่ะ แถมซ้ำให้ไปนั่งอยู่ใต้ลมซากศพอันนั้นนะ พระพุทธเจ้าก็แสดงซะก่อน ตะกี้นางนี่มีราคาเท่าใด มีราคาถึง 1,000 กหาปณะ แต่ว่าตอนนี้เป็นของเราตถาคตแล้ว สิขายให้ 500 เอาบ่ ก็บ่เอาอีก ลดลงมาจนบาทหนึ่งก็บ่เอาอีก เหลือ 1 กหาปณะก็บ่เอาอีก จ้างให้เอาจนว่าฮอดราคาหมื่นก็บ่มีไผเอาอีก นั่นจั่งซั้นแล้ว รู้จักบ่ ภิกษุองค์นั้นนั่งเหม็นอยู่ว่าซั่น สิตายแล้ว ก็พิจารณาในหั้นแล้วบัดนี้ นั่นแหละ ตายแล้วมีหยังเป็นหยัง เพิ่นจึงแสดง เกี่ยวกับว่าคนเฮานั่นน่ะ กุศลธรรมทั้งหลาย อันเฮาสั่งสมไปแล้ว ในขณะที่มีชีวิตอยู่ แม้กระทั่งเริ่มต้นทปุเรภพชาติ อันนี้คือสิ่งที่เป็นกุศล มีการให้ทาน มีการรักษาศีล สวดมนต์ภาวนา มันก็แสดงไป และอันนี้คืออกุศล ความคิดที่บ่ดี ปล้นจี้ฆ่า ข่มขืน ข่มเหง โกหกผู้นั้นผู้นี้ เสียทรัพย์สิน ตลอดทั้งเครื่องดองของมึนเมา เพิ่นเอิ้นกุศลธรรมา อกุศลธรรมา อัพยากตาธรรมา สิ่งนี้ที่ทุกคนทั้งหลายได้วางจิตเป็นกลางได้ ย่อมพิจารณาซึ่งอันนี้เป็นกุศล อันนี้เป็นอกุศล ถ้าวางจิตเป็นกลางได้มันก็พ้น คนเฮามีชีวิตจักสุขก็ช่างนี่ สุขายะเวทนายะสัมปยุตตาธรรมา ทุกขายะเวทนายะสัมปยุตตาธรรมา ทุกขมสุขายะเวทนายะสัมปยุตตาธรรมา สุขหรือทุกข์ขึ้นอยู่กับการวางจิตเด้อ นี่เพิ่นก็เทศน์ไป พวกเฮาก็ว่าสวดอภิธรรม แม่นบ่ มันก็เทศน์ไป เทศน์ไป เทศน์จบพระองค์นั้นก็บรรลุอรหันต์ เข้าใจบ่ล่ะ เพิ่นจั่งบอกตะกี้นั่นน่ะ พวกเจ้านี่เคยเป็นผัวเป็นเมียกัน สร้างอกุศลกรรมมาร่วมกัน แต่เอาไปเกิดเป็นเดรัจฉาน อันนี้มาเกิดเป็นนางโสเภณีแบบนี้แบบนี้ก็ว่าไปแล้วนะ ยังความสลดสังเวชให้เกิดขึ้น แม่นบ่ล่ะ พระองค์นั้นก็บรรลุอรหันต์ตั๊ว พระปลาดุกนั่น จักบ่ล่ะ จั่งซั้น ส่วนนางอันนี้ โอ้ย เพิ่นไปเลยเด้นั่น จักว่าอรหันต์พุ้นแหล้ว แม่นบ่ซั่น นี่เพิ่นได้ตอนเพิ่นสิตายใจสิขาดนั่นเด้ เพิ่นก่อนใจสิขาด เพิ่นฟังธรรมของพระพุทธเจ้า เพิ่นใคร่ครวญมาตลอด ที่เพิ่นป่วยมาเรื่อยๆ จนใจสิขาด ไปเลย อยู่ในลมหายใจ ตายจ้ำ จั่งซั้นตั๊ว เลยว่าอย่างน้อยมันก็อนาคามีละนา จั่งซั้นแล้ว จึงบอก นั่นแหละ เหตุแห่งการสวดกุศลธรรมาอิหยัง ที่ซุมื้อนี้เอามาสวดอภิธรรม ไปตั้งไว้ 7 มื้อ 8 มื้อ 10 มื้อ 9 มื้อ มึง แต่คนมีเงินก็เบิดหลายล้านอยู่แล้วเนาะ แม่นบ่ซั่น แต่คนบ่มีเงินก็เป็นหนี้หลายแสนอยู่แล้ว ลองเบิ่งเถอะนา นั่นแหละ สมัยครั้งพุทธกาลก็มี บ่ได้เฮ็ดแบบนี้ เบิ่งบัดนี้ บัดนี้ นี่คือเว้าให้ฟังคร่าวๆ สามเรื่องแล้วแม่นบ่ อนาถปิณฑิกะ แล้วก็สิริมา แล้วก็ธัมมิกะอุบาสก นี่สามศพแล้วนี่ หลังจากนั้น บัดนี้ นั่นจึงบอกว่าบุญหรือบาป สร้างไว้ตอนที่มีชีวิตอยู่ บ่แม่นว่ามาได้ตอนเอาไปสวดอยู่เฮือน บ่แม่นนิมนต์พระไปสวดอยู่เฮือน 3 มื้อ 7 มื้อ เท่านั้นมื้อเท่านี้ พวกเจ้าเป็นหนี้เท่าใดแสนแม่นบ่ล่ะ เป็นหนี้เพราะว่าศพนี่ พวกเจ้าพากันบ่กล้าตัดสินใจเอง เพราะพวกเจ้าบ่มีความรู้เอง บ่รู้แจ้งเห็นจริงตามความเป็นจริงเอง พวกเจ้าบ่ฟังพระผู้เพิ่นรู้บอกเอง พวกเจ้าก็คอยตามกัน คือว่าล่ะ ไทบ้านพระเฮ็ดนั่นน่ะ โอ้ย ปู่ย่าตายายพ่อแม่แบบนั้นแบบนี้ ย่าทานพ่อทาน ว่าไป ก็แม่นพ่อทานมันเป็นเจ้าของทานอยู่แล้วล่ะ พวกนั้น บ่ได้เชื่อผู้รู้ บ่ได้เชื่อพระพุทธเจ้า เห็นบ่ล่ะ จั่งซั้น เชื่อแต่กันเองนั่นแหละ อันนั้น ต่อมา ประเพณีในพวกบ้านเฮาซุมื้อนี้ ภาคอีสานหรือภาคใดก็แล้วแต่ในประเทศไทยนี่ บาดนี้ทำบุญแจกข้าวหา ทางภาคอีสานว่า แม่นบ่ล่ะ พวกคนภาคกลางว่าทำบุญ 100 วัน ทำบุญอันนั้นอันนี้ แล้วแต่เป็นโอกาส แม่นบ่ซั่น ภาคอีสานนี่ทำบุญแจกข้าวหา ห่าลางคน 10 ปีจั่งทำ แม่นบ่ 20 ปีจั่งทำ บางพวกก็ 5 ปี 6 ปีจั่งทำ ในช่วงระหว่างนี่บ่ทำเด้ ช่วงระหว่างจากเขาตายไปแล้วนี่ จักวันนี่ ไปฮอดพุ้นล่ะ ฮอด 5 ปีหรือ 10 ปีจึงทำ ทำทีเดียวแล้วแล้วเลยเด้ แล้วเข้าใจว่าแล้วแล้ว เข้าใจว่าได้บุญแล้วเนาะ ตอนทำจั่งซั้นอีกก็เป็นหนี้อีก จักบ่ล่ะ ตกลงกันความนั้นความนี้ พี่น้องก็เถียงกัน มึงได้มูลหลาย กูบ่ได้ส่ำมึง แนวนั้นแนวนี้ โอ้ย มันสิเป็นบุญหาแม่มึงบ่แนวนั้น แล้วอีกอย่างหนึ่ง ระยะเวลาจากตายนี่ไปหา 5 ปีหรือ 10 ปีจั่งทำนะ หาเขาไปเป็นเปรตอดอยากหิวโหย เจ้าบ่ทำให้เขาบ่ตอนนั้น แล้วขณะไปตกลงกันว่าสิทำในขณะนั้นแล้วนั่น เหล้ามาทีหนึ่ง ตัดสติ ตัดปัญญา ตัดบุญกุศลออกเบิด เหลือแต่อกุศลล้วนๆ ผิดถกเถียงกัน ฆ่างัว ฆ่าควาย จ้างหนัง จ้างหมอลำ มหรสพครบงาน นั่นแหละเอิ้นว่าลงทุนซื้อนรก จักบ่ล่ะบาดนี้ หาลางคนก็บวชจูงพ่อจูงแม่ หรือบวชทำบุญนี่ 5 มื้อ หรือ 3 มื้อ ก็แล้วแต่ เข้าใจว่าได้บุญเด้อนะ แล้วทำเท่านั้นแหละ แล้วไปเลยเด้บาดนี้ เบิ่งเด้อ มันสิได้หม่องใด หนึ่ง เหล้ามาตัดกำลังสติปัญญาและบุญกุศล ตัดออกแล้ว บ่มีหยังแล้ว จบ สอง ฆ่างัวฆ่าควายอีก แม่นบ่ สาม มหรสพครบงานอีก การจะเอาชีวิตผู้อื่นนั้น มันเป็นแค่เหมือนกับการบูชายัญ เอาชีวิตผู้อื่นเพื่อทำให้พวกตนเองมีความสุข เป็นไปบ่ได้ แล้วก็ฆ่างัวฆ่าควายก็ผิดถกเถียงกัน ดีบ่ดีในงานก็ตีกันอีก กินเหล้าเมายาเข้ามา พวกลักซี้นก็ลัก พวกลักน้ำปลาก็ลัก พวกลักผงชูรสก็ลักเด้ ข้าวคั่วหัวหอม พวกฆ่าเขาก็ปาดเอาสันเอาตับเอานั่นเอานี่ไปพอแฮงแล้ว แม่นบ่ล่ะ บางพวกกินก้อยเดิกเนาะ ขะพุ้นไปนึ่งข้าวให้หลวงพ่ออยู่ทั้งใน จั่งซั้นแหล้ว ซกเล็กซกเล้งไปล่ะ เอาฮ้อนๆ เด้อ เอาแต่แนวดีๆ เด้ ไปให้ คิด แล้วก็พวกบ่ฮู้จักพระวินัยก็เข้าใจว่า 6 ทุ่มขึ้นไปนั่นเป็นวันใหม่ว่าซั้น นั่นแหล้ว มันสิไปได้บุญหามันหยัง บ่จักหยังเด้นั่นน่ะ บ่จักอาบัติ บ่จักว่าอาหารรับได้หรือบ่รับได้ บ่ฮู้จัก นี่ ผลของการบ่ศึกษาพระวินัย จึงไม่เข้าใจพระธรรม จักบ่ล่ะ ผลแห่งการไม่ศึกษาพระวินัย จึงไม่เข้าใจพระธรรม ไม่ได้ธรรม ไม่ถึงธรรม ไม่บรรลุธรรม จั่งซั้นแหละ กิน เพราะว่าหยัง รุ่นเก่าพาเฮ็ด แม่นว่าซั่น เฮ็ดไปนั่นแหละ บ่ฮู้จักเด้ว่ามันเป็นอาบัติบ่บัติ บ่จัก ก็เห็นเขาเฮ็ดแนวนี้ นี่เห็นบ่ล่ะ พาทานพาเฮ็ด ถาดพาข้าวพาเฮ็ด เจ้าของทาน เจ้าของเตาทานพาเฮ็ด จั่งซั้นแหละ แล้วพวกว่าแจกข้าว 5 ปี 10 ปีจึงทำเนี่ย อันตอนที่หลังจากตายมาเนี่ย บ่เคยทำบุญให้พ่อให้แม่เด้เนี่ย ถ้าทำเทื่อเดียว สิกินหยังแต่ละมื้อนั่นเนาะ แต่เจ้าของยังกินซุมื้อ เห็นบ่ เจ้าของยังกินซุมื้อ ซุมื้อ หั้นแหล้ว แล้วเข้าใจว่าสิได้ติ บาดนี้ ฆ่างัวฆ่าควาย เบิดเท่าใด 500,000 2 600,000 เท่าใดก็ว่าไป จ้างหนังจ้างหมอลำ จ้างหนังมา คนก็ไปเพลิน ไปอิจฉาริษยาในหนังมั่ง ไปสูนในหนังมั่ง หนังโป๊หนังนั่นมา ไปมีราคะในหนังมั่ง เห็นบ่ซั่น บัดนี้หมอลำนี่ก็ตีกันมั่ง ผัวกับเมียว่าไปเอาบุญแจกข้าวผู้นั้นผู้นี้ เมามากก็เอาเงิน 20 บาทไปจ้างบายขาเขา ผิดกันตีกันนำหั่นก็มีเนาะ แม่นบ่ล่ะ มันสิเป็นบุญมาแต่ทางใด เจ้าภาพก็ยากทั้งสูนนำคน แม่นบ่ล่ะ เจ้าภาพก็ดี ผู้ลาหาเหล้าวิสกี้ดีๆ อิหยังให้พวก อบต. นะ ท่านนายก แม่นว่าซั่น ท่านนายก ท่านรอง ซั่นๆ โอ้ย โคตรพ่อโคตรแม่สูเอ้ย เขามันบ่ได้บุญนำพวกนั้น พวกนั้นหาสแต็กแดกสูเบิดนั่นแหละ จักบ่ล่ะ พวกจั่งซั่น เว้าเรื่อง อบต. จักยามใดแมงสิยุบเนาะ เอาไว้เฮ็ดหยัง บ่ได้มีประโยชน์หยัง เอาคนบ่มีความรู้การศึกษามาบริหาร คนบ่มีคุณธรรมมาบริหาร นั่นแหละ บ่จักหยัง หาแต่แนวสิกิน คิดว่าเจ้าของใหญ่ซะไดบุ หมาสีแม่มึงนี่ จั่งซั้นล่ะ และเว้าให้ฟังว่า 5 ปี 10 ปียังทำบุญหาพ่อหาแม่เทื่อหนึ่ง และการกระทำทั้งหลายเหล่านั้น เฮาบอกแจ้งๆ ว่าบ่เป็นบุญ เป็นตบาป ลงทุนซื้อนรกล้วนๆ ซื้อนรก ผู้เป็นเจ้าภาพได้นรกพร้อม ดีบ่ดีพ่อแม่ก็ตกนรกไปอยู่แล้ว ตะเก่าอยู่แล้วเนาะ ลูกก็ยังมาเอานรกใส่เจ้าของเข้าไปอีก มันผิดเถียงกันตั้งแต่เริ่มออกเงินน้อย ออกเงินหลายพี้เด้ มึงอยู่นำอีแม่ มึงได้มูล ว่าเด้ กูบ่ได้หยัง เขาว่าเด้ เนาะ มึงได้ 5 ไร่ กูได้ 3 ไร่ เอ้า มึงก็ยังเอาเงินไปส่วนนั้นเด้ซั่น มึงก็ยังได้ควายอยู่หลายโต เขาก็เถียงกัน จั่งซั้นแหล้ว เป็นครอบครัวใหม่แล้ว เป็นคนละคนแล้วเด้ บ่แม่นพี่น้องออกจากท้องเดียวกันเด้บาดนี้ จักว่าล่ะ ซั่นแหละ มันแต่พี่น้องล่ะ ลูกพ่อแม่เดียวกันแล้วมันฆ่ากันคัก เข้าใจว่าล่ะ ฆ่ากันแย่งที่ดินนั่น นั่นแหละ ให้เว้าให้แต่ละคนเอานำไปคิด 5 ปี 10 ปีจึงทำบุญหาเทื่อหนึ่ง ก็บ่เป็นบุญอีกต่างหาก นี่คนมันห่างไกลความจริงอะ บ่มาฟัง บัดนี้สมมุติว่าไปทาน บัดนี้แต่ละมื้อแต่ละเว็น บางทีวันพระไปเทื่อหนึ่งเนาะ สแต็กแต่วันพระอันบ่ วันอื่นบ่สแต็กบ่วะเนาะ วันพระไปเทื่อหนึ่ง ไปทาน เอาข้าวน้ำซ้ำปลาหยังแล้วแต่ มีดอกไม้ของหอมไปจุดธูปเทียน ขอตะพึดตะพือไปอีกบาดนี้ มันบ่แม่นทานอันนั้นน่ะ มันบ่เป็นบุญพร้อม มันบ่ซั่น พวกมีข้าว บางมื้อบ่ได้มีเงินใส่ซอง บ่หยัง ก็ไปไหว้พระก๊อกๆ ลงสาธุ เอาลูบหัวซะก่อน เอามือแปะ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 พร้อมเด้ เนาะ ลูบผม สาธุเด้อผู้ข้า พ้นทุกข์พ้นยากเด้อเถิด นี่ถูกลอตเตอรี่แจ็คพอตไปได้บาดนี่ ให้ร่ำให้รวย ให้ถูกหวยสามตัวก็เอา สองตัวก็เอา คือมีแต่สิเอากับเอา บ่ให้มีโรคมีภัยไข้เจ็บ ให้ลูกหลานผู้ข้าเป็นนั่นเป็นนี่ โอ้ย สารพัด นั่น นานๆ ไปทีหนึ่งก็มีแต่ไปเอาแต่กองบาป เอาแต่กองความเร่าความร้อน ความกังวล แม่นบ่ล่ะ บัดนี้ถือว่าเป็นบุญงานกฐิน ผ้าป่า ผ้าเวท ผ้าหยังก็แล้วแต่ อันใส่ซองนั่นบัดนี้ 10 บาท 20 บาท หรือ 100 ก็ซ่าง ก็ขอตะพึดตะพืออีก ยังบ่ได้ฮู้จักว่าได้เป็นบุญเป็นบาปอีก แม่นบ่ล่ะ จั่งซั้นแหล้ว บางพวกบางหมู่บ้านก็เอาล้อมาซุกมายู้ไป แล้วเอาบาตรใส่มั่ง บางพวกก็เอาบาตรห้อยคอเจ้าของเอง พวกคนนี่แหละ เข้าไปตามตะลุมตะลางเฮือนเขา 5 บาท 10 บาท อีห่ามึง มึงขี้ถี่ปานนี้บ่ มึงว่ามึงรวยแล้วเนาะ เขาว่าเด้ ทำบุญทำทานนำเขาเนี่ยเป็นหยัง ทั้งด่าเขา ธรรมดาบ่ ทึกเอาบาตรมาห้อยคอ ผิดเบิดด้วยประการทั้งปวง เห็นบ่ ผิดธรรมเบิด บ่เป็นไปตามความจริง สร้างบาปสร้างกรรมใส่เจ้าของ บ่รู้จักหยัง บางพวกก็แห่เต้งตึง ตึงตึงเต้งเต้นไปนำมักย่องมักสองไปเนาะ ส่วนว่ามันเป็นบุญผะเหวด หรือบุญอันใดก็แล้วแต่ที่ใส่คำว่าบุญ มันบ่แม่น นั่นแหล้ว นี่ ให้ทุกคนนำไปคิด งานศพนั่นน่ะ เฮ็ดให้ผู้เป็นเจ้าภาพศพเป็นหนี้ 200,000 300,000 ก็มี มันบ่ได้เกี่ยวกันเลย ว่าถ้าบ่เฮ็ดแบบนั้นสิบ่ได้ไปสวรรค์ ไปสวรรค์หรือนรก มันก็ขึ้นอยู่กับเขาเฮ็ดตอนที่เขามีชีวิตอยู่ นี่เอาไปเป็นข้อคิด แต่ว่าเว้ากันแล้ว ถ้าญาติอยู่หั่นอยู่นี่ซะก่อน พอได้เห็นหน้ากันเด้อ เอามื้อเดียวเนาะเฮา มาบ่มาก็ซ่าง เจ้าสิเอาไว้เปลืองเฮ็ดหยังเดี๋ยวนี้ บ่ได้มีความหมายเด้กับพระสิสวดให้บ่สวดให้ เข้าใจบ่ล่ะ บ่มีความหมายเลย พระเพิ่นบอกคักแล้วนี่ แจ้งคักแล้วนี่ จักบ่นี่ บอกแล้ว เฮ็ดจั่งซี้จั่งซี้แล้ว พอเป็นพิธีก็เฮ็ดน้อยๆ ละ มื้อเดียวคืนเดียวก็เอาละ ยามเช้าก็ไปจูดถิ่มโลด มันบ่เฮ็ดปลาแดกกินบ่ได้คือปลาเด้ เนาะ หนังงัวหนังควายก็ยังเอาไปเฮ็ดหนังกองก็ได้ แม่นบ่ซั่น ห้วย เอาไปเฮ็ดหนังเข็มก็แซ่บอยู่เด้ คนมันเฮ็ดหยังกินได้เดี๋ยวนี้ เผาถิ่ม นั่นแหละ นี่คือให้ข้อคิด จะไปย้านหลาย ย้านชาวบ้านชาวเมืองว่านั่นน่ะ เจ้าของบ่มีเงินก็ไปดันใส่นำเขา แม่นบ่ล่ะ ยืมหนี้ยืมสินใส่นำเขา บาดนี้ อ้าว 5 ปี 10 ปี จึง 7 ปี 9 ปีก็ว่าไป จึงทำกฐินหา แล้วก็เป็นหนี้เป็นสิน ไปยืมเงิน นั่นทำบุญหา แจกข้าวหา ไปยืมเงินธนาคารเท่าใดเป็นเท่าใดแสน บัดนี้เข้าใจว่าได้บุญ เอาเต็มที่เลย เขาย่องกิน เอาเลยเต็มที่เลยว่าซั่น เต็มที่อยู่แล้ว เจ้าหน้าเหี่ยวๆ ในใจเจ้ามันหดหู่คักแล้วนะ ไปยืมเงินเขาเนาะ ยืมเงินธนาคาร ธ.ก.ส. มาทำบุญหาว่าซั่น เหล้ายาปาปิ้ง ครบมูลสมบูรณ์พร้อม นรกเบิดทุกหลุม เอาโลดห่ามึงนี่ ฆ่างัวเท่าใด สามบ่ จ้างหนังเท่าใด หมื่นเนาะ ว้าย พวกมีเงินแน่ก็ว่าจ้างหมอลำบักแพงๆ ว่าเด้ โอ้ย พากันไหลลงนรกเบิดนั่นแหละ จั่งซั่นแหละ เห็นมาพอแฮงได้จั่งเว้านี่ อันที่บ่เห็นบ่เว้าเด้ ภาษาแนวหมู่นั้นซื่อๆ ว่าเดี๋ยวนี้เห็นเดี๋ยวนี้ก็ได้ตั๊ว จั่งซั่นแหล้ว พวกนักร้องดาราทั้งหลายมันกองอยู่ในนรกพุ้น รู้จักบ่ พุ้น อยู่ในล็อก 81 มั่ง แต่ว่ามันขึ้นมาใหม่อีกซุมื้อนี้ 81 82 เด้บาดนี้ จักบ่ล่ะ พุ้นเต้นจึกๆ จักๆ อยู่ วอกมูน มึงลองเบิ่งกะแม่ บ่เต้นบ่ได้ มันฮ้อนตีน จักบ่ แล้วก็มีตัวหมุนหลุ่นๆ ทั้งเทิง อันปุ๊บปั๊บปุ๊บปั๊บปุ๊บปั๊บนะ อันแสงนั่นตัดหัวตัดตนตัดโตได้แล้วนะ จักบ่ล่ะ แสงนะ โอ้ มันเกิดขึ้นเอาเองนรกแบบนี้ก็ดี นั่นแหล้ว มันก็ปรับปรุงไปตามสมัยมันคือกันเด้ เนาะ ของธรรมะนั้นเป็นของล้ำสมัย บ่แม่นล้าเด้ ความจริงคือว่าธรรมะนี่ ความจริงของนรกก็ล้ำสมัย ความจริงของธรรมก็ล้ำสมัยคือกันเด้ นั่นแหละ นำไปคิด บาดนี้สำหรับคนที่ว่านั่น เฮาบ่จำเป็นต้องไปจัดประเพณีบุญแจกข้าว เขาใช้คำว่าบุญแจกข้าว จักบ่ ให้เข้าใจดีแล้วว่าพ่อแม่ตายแล้วปุ๊บนี่ เฮาทำบุญซุมื้อของเฮานี่แหม เราอุทิศไปนี่แหม หรือบ่ทุกวันก็ช่าง ใส่บาตร ขอผลทานบุญกุศลกรรมดีนี้จงถึงแด่มารดาบิดาของข้าพเจ้า เห็นบ่ล่ะ ตลอดทั้งก็ว่าไป ใส่ซุมื้อ สวดมนต์ก็อุทิศได้ ปัดกวาดศาลา ปัดกวาดตามเนี่ย สถานที่วัดวาอารามทั้งหลาย ก็อุทิศบุญได้ จักบ่ล่ะ นี่เฮ็ดจั่งซี้อยู่ซุมื้อซุมื้อ บ่จำเป็นต้อง 10 ปีจั่งไปรวมเฮ็ดเทื่อหนึ่งดอก เข้าใจบ่ล่ะ เฮ็ดไปเลย แล้วไปเลย บ่เฮ็ดก็ได้ จักบ่ นั่นแหละ บ่เฮ็ดก็ได้ แล้วไปเลย บัดนี้บ่ได้ฟังเฮาเด้ เอ้ย แนวนั้นแนวนี้เขาว่าเด้ บัดนี้ฟังช่างแม่งแล้วเนาะ แต่สิเฮ็ดบ่เฮ็ดเด้บอก แม่นบ่ล่ะ บอกแล้วแหม เขาก็เฮ็ดเอาไผเอามัน แต่บ่ทันตายมันเด้ล่ะ นั่นแหละจั่งว่า เฮาจั่งดึงคำว่า 15 ค่ำเดือน 7 วันจุติจิตของพุทธเจ้า สำหรับมารดาบิดาโดยเฉพาะ จักบ่ จึงมาเฮ็ดแบบนี้ให้ คิดเบิ่งแล้วเหลือตน เหลือตนซื่อๆ ดอก บ่จักทีปจักแดนหยัง 5 ปี 10 ปีจั่งทำให้พ่อให้แม่ เข้าใจว่าสิไปสวรรค์ เจ้าของก็ต้องตกนรกเพราะเจ้าของอีก ฆ่างัวฆ่าควาย จ้างหนังจ้างหมอลำ มหรสพครบงานซุมื้อนี้ บุ้ย ยังกว่าเก่าอีกเนาะ แห่ไปนำ ฆ่ากันไปนำ จั่งซั้นแหล้ว นั่นแหละ 15 ค่ำเดือน 7 บ่ต้องมีพิธีอิหยังเลย พวกเจ้า เอาขนมไข่มา เอาเหยาะเอาเหยาะมาจักห่อหนึ่งล่ะไป อย่างบ่มี ใส่บาตร ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้าทำนี้จงถึงแด่มารดาบิดาของเจ้าทั้งหมด สาธุ พอจบ เขาขึ้นเองดอก ว่าแต่พ่อแม่เจ้าของมันบ่เคยไปฆ่า เรียกว่าทำอนันตริยกรรม เข้าใจบ่ล่ะ ใช่นี่ มารดาบิดา จักบ่ล่ะ นั่นแหละ สิพาเฮ็ดอยู่เดี๋ยวนี้ เดี๋ยวตนซื่อดอก ยังพากันยกขึ้นมาให้เฮ็ด นั่น นี่คืออย่างหนึ่ง แต่ว่าถ้าตามความจริงแล้ว ถ้าเฮามีโอกาสเมื่อไหร่ ก็ให้ทำ ใส่บาตร หรือมาฟังธรรม หรือมาสวดมนต์ หรือมาหยังก็แล้วแต่ ในการทำสร้างกุศลให้เกิดกับจิตตัวเอง แล้วสามารถอุทิศได้ นี่คือจั่งหมู่ตาจุ้ย หมู่ยายลมนั่นแหละ เขาก็บ่ได้มีเงินเด้ล่ะ แต่ว่าเขาก็เรียกว่าทานแฮงกำลังกายของเขาเจ้าเองนะ ปลูกต้นไม้ รดน้ำต้นไม้ ปัดกวาดนั่นนี่ เฮ็ดแนวอยู่แนวกินอันนั้นนี่ แน่ ห้วย ถ้าเว้าเรื่องบารมีมันอุปปารมีมันเด้นั่น จักบ่ล่ะ เป็นทานขั้นกลางไปแล้วเด้ ทานขั้นแรกคือทานนี่ อาหาร จาระ สาโท เครื่องนุ่งห่ม ที่อยู่อาศัย นี่ขั้นต้นหนึ่งเด้นี่ พื้นฐานเด้นี่ ขนาดทานอาหาร จาระ สาโท เครื่องนุ่งห่ม ตลอดที่อยู่อาศัย คนที่บ่รู้จักคำว่าทาน แต่มันเกิดบุญกุศลมาก และทานถึงพระนิพพานได้ ยังบ่รู้เด้ ทานโดยบ่ปรารถนาสิ่งใดตอบแทน บ่หวังสิ่งใด ไม่มีการสั่งสม มันในความอยากได้อยากดีอยากมีเป็น ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน ไม่มุ่งการสั่งสมในความอยากได้และอยากเป็นสิ่งใด นี่ ทานไปจั่งซั้น แต่ต้องมีการประกอบการฟังธรรมไปพร้อม มันจั่งจะเข้าใจ พวกทานจั่งซี้นะ จิตมันเป็นกลาง จิตมันบ่มีที่ตั้ง บ่มีที่ติด บ่คิดถึงว่าในความอยากได้นั่นเอง แม่นบ่ล่ะ มันลืมความอยากได้ พวกนี้ตายแล้วเป็นพรหม นั่นแหละ หลังเบิดอายุจากพรหมชั้นนี้ขึ้นสุทธาวาส เบิดจากสุทธาวาสขึ้นนิพพานเลย ถ้าทานแบบนี้ เข้าใจบ่ล่ะ เขาก็บ่เฮ็ดแต่แนวเดียวดอก นี่เห็นบ่นั่น เขาก็เฮ็ดแนวอื่นนำอีกอยู่ ภาวนาเขาก็เฮ็ด สวดมนต์เขาก็เฮ็ด ทำวัตรเขาก็เฮ็ดอยู่นี่แหละ เห็นบ่นี่ ซั่นแล้ว ปัดกวาดลานอันนั้นนี่เนี่ย นั่นแล้ว จั่งว่าบอก ก็สามารถอุทิศบุญให้พ่อให้แม่ได้ จั่งซั้น อันพวกไปตั้งใจ 10 ปีจั่งเฮ็ด 5 ปีจั่งเฮ็ด หรือเท่าใดปีจั่งเฮ็ดนั่นนะ เฮ็ดเทื่อเดียวเท่านั้นบ่ และทานที่มันเพิ่มทุกข์นะ ก็คือหวังผลในทาน จักว่ามีจิตผูกพันในผลแห่งทาน ผูกพันคือว่าอยากได้นั่นอยากได้นี่นั่นแหละ อยากว่าอันนั้นก็ของกู นี่ก็ของกู คือเขามาทานให้เฮานั่นแหละ อันนี้จากซอยอาจารย์ค่าน้ำค่าไฟ ห้วย อีห่านี่มึงยังมากำหนดให้กูใช้อยู่ กูบ่เอาเด้ เอาคืนไปแท้แม่นวะ ถืกด่าอีก มื้อนี้ละ ใส่แล้วมันเมือหรือบ่ อีหน้าใหญ่ๆดอก ขี้ร้ายขี้ร้ายดอก อีห่านั่น มันอยู่นี่แหละ ว้าย ให้กูแล้วก็แล้วไปเลยตั๊ว มึงสิมากำหนดให้กูใช้จั่งใด นั่นแหละเอิ้นว่าผูกพันในผลแห่งทาน ย้านเพิ่นบ่ใช้ตามนั้นตามนั้น ขอค่าน้ำค่าไฟอาจารย์เนี่ย ชำระหนี้สงฆ์แน่นั่น โอ้ย มันหลายโพด เซาๆ กูบ่เอาเด้ว่ะ จั่งซั้นแล้ว ให้เราขาดเลย ขาดเลย ไปเฮ็ดให้มันชิน เห็นไหม เฮ็ดให้มันชิน ชินในการสละออก รู้จักบ่ ทานคือการสละความเห็นแก่ตัวเด้ มันยังเห็นอยู่เด้ เห็นบ่ล่ะ มันยังเห็นอยู่ มันยังเป็นเจ้าของอยู่ มันยังไปกำหนดกฎเกณฑ์เพิ่นใช้อยู่ ว้าย กูไปแต่งเมียก็สิเป็นหยังเดี๋ยวนี้เนาะ จั่งซั้นแล้วมาหลายๆ มันกูเอาแม่งแสนคนนี่ นั่นแหละ จั่งว่า จะไปแบบนั้น นี่ ทานก็ให้มันเป็นบุญเป็นกุศล บุญคือความสงบ กุศลคือความฉลาด บ่เบียดเบียน แล้วก็ฮู้วิธีทางทำตัวเองให้พ้นออกจากความเวียนว่ายตายเกิด แล้วเอิ้นกุศล จั่งซั้น นั่นแหละ แต่ละมื้อแต่ละเว็น หรือมื้อใดก็ซ่างสิมาได้ ทานก็จะไปหวังผลหนึ่ง มีโอกาสมาสวดมนต์ทำวัตรนำเขาเจ้าก็มา มีโอกาสได้เฮ็ด เอาต้นไม้ต้นไหลหยังก็แล้วแต่ มาปลูกในวัด หรือมาให้เพิ่นไปปลูกหม่องใดก็แล้วแต่ เอาไว้หั่นแหละ แม่นบ่ล่ะ โอ้ย หลายอย่างโพด อาหาร จาระ สาโท เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งการช่วยงานในศาสนาหมู่นี้ มันเป็นบุญเป็นกุศลได้เบิด กวาดลานวิหารเจดีย์หยังต่างๆ ทำความสะอาดตาม พวกเจ้าว่ามันบ่มีอานิสงส์ อานิสงส์ห้าอย่างพุ้นเด้ล่ะ พวกที่ตัดหญ้า พวกที่กวาดหม่องหั่นหม่องนี่ให้มันแปนให้มันสะอาด เดิ่นวัดลานวัดนั่นแหละ กวาดอัน อานิสงส์ที่หนึ่ง เมื่อที่นั่นสะอาดแปนตาดีแล้ว เป็นที่สบายใจ แม่นบ่ซั่น หนึ่ง เป็นที่สบายใจของเจ้าของเอง สอง บุคคลใดเมื่อมาพบเห็นแล้วก็เป็นที่สบายใจ และเกิดความร่มรื่นชุ่มชื่นและสบายตาเนาะ นั่นแหละ อันที่สาม เทวดาย่อมรักใคร่พอใจ จากบัดนี้ อันที่สี่ เมื่อทำแล้วตัวเองเกิดจิตสงบ เข้าใจบ่ล่ะ อันที่ห้า ชื่อว่าได้กระทำตามคำสั่งสอนพุทธเจ้า เข้าใจบ่ นั่นแหละ สามารถอุทิศผลบุญตรงนี้ให้แด่มารดาบิดาตลอดทั้งต่างๆ นานาได้ อานิสงส์ห้า คนทำความสะอาด คือพ่อใหญ่ค้อนกับเมียลาวมาตัดแงบๆ นั่น ทั้งเถียงกันไปนำ ตาค้อน แม่ค้อน อุดมทรัพย์ หลานอุดมทรัพย์ แต่ตอนนี้ทรัพย์ไม่อุดมซะแล้ว เพราะว่าหยัง ถ้าลาวไปทานมื้ออื่นเบิด 50,000 มั่ง เบิดแสนมั่ง โอ้ เป็นล้านมั่งเด้ มาหาเฮา 200 หนึ่งแหม พ่อใหญ่ค้อนแหม โอ้ย สิคุย บ่มาก็ด่าเด้เนาะ เฮ้ย หม่อง 50,000 เด้อาจารย์ มันนอนเฝ้าตี 1 จั่งได้พบพระอาจารย์นั่นว่าซั่น เขาเอาเงินไปเฮ็ดหยัง สร้างพญานาค โอ้ย จั่งซั่นว่าบุญเจ้า เอาเงินไปสร้างงู เจ้าของก็อยากไปเป็นงูนำเขาเนาะ เป็นงูตาไปแหตาปลานี่แหม ให้เขาจับมาเฮ็ดน้ำฮวดข้าวปุ้น จั่งซั่นแหล้ว นี่บ้านนี่ส้วมตั๊ว น้ำฮวดข้าวปุ้น งูตาแห อะไรใด ภาษานั้นเลย นั่นแหละ ถ้าบ่ฟังจั่งซี้ พวกเจ้าสิบ่เข้าใจ ถึงเข้าใจ ถึงสิเข้าใจว่าจริง แต่ว่าก็บ่อาจสามารถที่ฝืนชาวบ้านได้ เพราะว่าพวกเจ้าบ่เด็ดเดี่ยวเด็ดขาด พวกเจ้าบ่ตั้งมั่น พวกเจ้าบ่เชื่อมั่นในความจริงในธรรมเอง พวกเจ้ายังหวั่นไหวอ่อนไหวไปกับผู้อื่นอยู่ แม่นบ่ล่ะ ย้านผิดบ้านผิดเมือง ผิดหม่องใด หนึ่ง เฮาบ่ไปทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน อยู่ในบ้านในเมืองนั้น มันสิผิดหม่องใดก็เฮ็ดโลดล่ะ ลอยออกมาเฮ็ดอยู่หม่องนี้ก็ได้ตั๊ว แม่นบ่ซั่น แต่ว่ากล้าเฮ็ดอยู่ในหั่น บ่เฮ็ดอยู่ในหั่น โอ้ย ก็เบิ่งเอานั่นแหละ พวกอยู่ในวัดมันพากันเฮ็ดแม่ง จักซื้อเลขซื้อหยังไปกินนมกินหยัง ย่างไปนำท่งนำทาง ย่างกินไป มันสิไปศึกษาหาโคตรพ่อโคตรแม่หยังเนาะ ซั่นล่ะ ผู้เขาเจ้าฮู้เขาเจ้าบอกตรงๆ อยู่นี่ก็ยังสิ โอ้ย ย้านเขาว่าโลด เจ้าของโง่เขลากว่าเขาอีก ฮู้แท้ๆ ยังบ่กล้าเฮ็ดเนาะ หนีออกมาโลดไปหยัง ไปแคร์หยัง เฮาบ่ได้ไปอันทำลายไผแหม แม่นบ่ซั่น นั่นแหละ มันบ่ธรรมดาเด้ แนวมื้อนี้ สิว่าสิตัดสินใจออกมาเอาธรรมเป็นใหญ่ได้ นี่ เอาความจริงเป็นใหญ่ บางคน โอ้ย ธรรมดา บ่กล้ามาปฏิบัติธรรมอยู่นี่ บ่กล้ามาทำบุญอยู่นี่ ย้าน เพราะถ่านทางนั้นบ่ให้เผา เบิ่งดูฮะ ป๊าด ตัวตายแล้วมันยังห่วงอยู่ มันยังห่วง ย้านเขาบ่ให้เผานำอยู่ เผาบ่เผาก็ซ่าง โคตรพ่อโคตรแม่ เป็นหยัง ให้มันสะออกทั่วบ้าน ให้มันเน่าเหม็นอยู่หั่น เป็นหยังเนาะ แม่นบ่ซั่น จั่งซั่นตั๊ว มันธรรมดาว่ะ นั่นแหละ คือบ่รู้จักหยัง มืดตึ๊บ พวกนี้ นั่นแหละ ย้านเขาบ่ให้เผา ย้านคนมางานศพเจ้าของพะนะ โอ้ย มึงสิมาจั่งใด คนมีความคิดแบบนั้น ตายปุ๊บมึงลงนรกโลด แม่นบ่ซั่น กังวลเร่าร้อนอยู่จั่งซั่น ลงนรกเลย เปรตเลย สุรกายไปเลย จะไปฝันว่าจะได้ขึ้นสวรรค์ อันความคิดบ่เอาธรรมเป็นใหญ่ได้ เห็นบ่ล่ะ ซั่นแล้ว นั่นแหละ แต่ว่าคนที่จริงแล้วบ่เคยสนใจเรื่องบุญเรื่องบาป เขาถึงจิตถึงใจเด้ แต่ว่าเวลาสิเว้าเอาชนะกัน น่ะ อีบาปใหญ่เอ้ย โลดเด้ เนาะ โอ้ย อีคนบุญ ว่ะ โอ้ย บ่ได้สนใจเข้าจิตเข้าใจอีหลีเด้ แต่ว่าหังเว้า เวลาสิเว้าเอาชนะกัน เวลาสิสาปแช่งกัน เวลาเขาไปภาวนาหม่องหั่นหม่องนี้นะ พากันมื่นหูมื่นตาแหน่เด้อ ว่ะ แม่นว่าซั่น แต่ของหังหลับสนิทเลย บ่ได้รู้จักหยังเด้ คือจั่งนี้เขามาภาวนาอยู่นี่ มื่นหูมื่นตาแหน่เด้อ ซั่น โอ้ย ผู้มันมื่นหูมื่นตาฮะ พู้น ลูกก็ยังติดยาอยู่เนาะ ยังถกยังเถียงกัน ยังหลายแบบนะ อยู่ในบ้านในเฮือนเขานั่นแหละ แต่ผัวกับเมียก็ยังผิดกันอยู่ในหั่นอยู่ บัดสิมาเว้าเรื่องธรรมะบัดนี้ พุ้น พระนั่นบ่ดี พระนี่บ่ดี ว่าเด้เนาะ บ่พาจักมื่นหูมื่นตาเด้อ ว่าเด้ โอ้ย อันผู้ดีมันคือบ่บวชบุ เนาะ จั่งซั่นแหล้ว มึงสิเก่งส่ำเณรนะโมกูบ่ล่ะ เณรนะโมกูมันบวชเด้ ตอนนี้ไปถูดงส่ำตัวบ่จัก ถูดง ถูป่า ถูน้ำ ถูห้วย เดี๋ยวนี้ มันถูไปนำห้วยนำป่านำดงพุ้น อยู่โชคชัย วัดป่าหุบใหญ่นำพระอาจารย์ดอกเตอร์นนท์พุ้น ดอกเตอร์นนท์ วัดป่าหุบใหญ่ อาภากาโล อยู่โคราชพุ้น ถูป่า ถูดง ถูห้วย ถูหยังไปอยู่พุ้นเลย ถูสบู่ สบู่อาบน้ำก็เลย หากหนาวๆ มันยังขี้คร้านอาบน้ำอยู่แล้ว บ่ถูแต่สบู่ล่ะคือ ถูเณรน้อยก็บ่ได้ อย่ามาขี้คุย เจ้าของก็บ่บวช จะไปหาตำหนิว่าผู้นั้นบ่ดี ผู้นี้บ่ดี พุ้นตำหนิใส่พระพุ้นเด้ ธรรมดาบ่ เจ้าของยังนอนเฝ้าฮูเยี่ยวอยู่ โอ้ย อีห่าบักห่ามึงเอ้ย มันสิเก่งส่ำใดเดี๋ยวนี้ ออกจากฮูเยี่ยวก็บ่ได้อยู่เนาะ แม่นว่าตาสิน ตาสินก็บ่ได้เก่งส่ำนะโมเด้นั่นนะ แต่เก่งก็บวชเอาเท่าปานนี้เนาะ แล้วเบิ่งอันเมียเพิ่นก็ โอ้ย คือฮิปโปขึ้นอืดนี่ เน่าๆ จักมันหยัง ขาก็แย่งพร้อม เวลาย่างก็ดิบดับดิบดับไปข้างหนึ่ง เถียงตะกัน เทศตามิงกิ้งใส่ตะกัน เป็นตาเถียง ดักตาสินก็หูหนวกกว่านี่ เลยเว้าดัง ที่จริงเขาบ่เถียงกันดอก เขาเว้าดังซื่อๆ ถ้าว่าเว้าจั่งซั้นก็บ่ฮู้ยินเว้ยเนาะ นั่นแหละ ไอ้พวกว่าผู้นั้นบ่ดี ผู้นี้บ่ดีน่ะ ไปว่าใส่หมู่พระภิกษุสงฆ์องค์เจ้า เจ้าของก็ยังบ่บวช มันสิดีแม่งมันทางใดเนาะ ศาสนาเสื่อมจั่งซั้นจั่งซี้ เสื่อมหาแม่มึงบ่ ก็เสื่อมนำมึงบ่บวชนั่นแหละ มึงลองมาบวชเบิ่งดูมันสิเสื่อมอยู่บ่วะ เนาะ บวชแม่งเบิดประเทศนี่ มึงดูมันสิเสื่อมอยู่บ่นี่ มันเสื่อมเพราะว่าผู้บ่บวช แม่นบ่ล่ะ ผู้บ่บวชเนี่ยมาคุมคน หาว่าพระบ่ดี ไปคุมเขาเจ้าสึก ไปหาเรื่องใส่เขาเจ้า มันบ่ได้เสื่อมเพราะว่าภิกษุนักบวชเด้ เสื่อมเพราะว่าผู้บ่บวช ไปหากฎหมายมาใส่ ไปหานั่นหานี่มาใส่มาไล่ ตั้งแต่กี้เฮาก็อ่อน เฮาก็ยอม เฮาก็เข้าใจว่าเขาสิมีความเป็นคนนี่จักหน่อย แม่นบ่ล่ะ เดี๋ยวนี้มึงมาโลดอยากถืกตีนกู มึงมา เดี๋ยวนี้กูบ่สนแล้ว โอ้ เว้ากับเดรัจฉานพาลขนาดนั้นน่ะ บ่เว้า อยากบ่บาดนี่ ตีนให้โลดเนาะ พระเฮาคือกันอนุญาตเลย ให้อนุญาตให้ถือไม้เท้า เป็นไม้ไผ่ดิบๆ หนักๆ ยาวประมาณ 2 เมตร เอาไว้ป้องกันตัว อยากบ่ มีปัญหามาฟาดกกหูมันโลด กูเอาจริงเด้ กูบ่ได้สะออนสูเด้ บาดนี้ ก็ในเมื่อมันบอกบ่ได้แล้ว อนุญาตทุกองค์อยู่ในนี่ ฟาดกกหูมันโลด สักแดบๆๆๆ ก็เอาป้องกันตัว ไม่ผิดวินัย รู้จักว่า เอาพุทธเจ้าว่าให้ป้องกันตัวเด้ เนาะ เขาอ่านซ้ำบ่ล่ะนั่นน่ะ อนุญาตให้ภิกษุถือไม้เท้า จักว่าล่ะ เอาไว้ป้องกันตัวแหม เผื่องู เผื่อนั่น เผื่อนี่ จักว่าล่ะ ซั่นตัว อันเว้าหัวๆ นี่ เว้าจริงเด้นี่ เรื่องจริงเด้นี่ จักว่าล่ะ หัวเอาอีหลีเด้นี่ นั่นแหละ ให้ทุกคนที่ฟังกัน พวกเจ้าพิจารณาเบิ่งเอาเด้อ งานศพแต่ละมื้อแต่อัน เบิด 200,000 300,000 เป็นหนี้กันมาลึงทั้งถืด เผาแล้วแล้วเลยเด้ บ่ได้มีหยังเด้ แม่นบ่ เฮาเผาให้เบิ่งล่ะ ว่าเฮาปิดบังว่าซั่น ว่า โอ๊ย พระอยู่นั่นตาดเข่งตาย ปิดบังคักเนาะว่าซั่น ปิดบังแม่มึงบ่ กูแชร์ออกทั่วโลกเอาโลด คนเบิ่ง 3,600,000 พุ้น โอ้ย พวกบ่มีตา พวกตาบอดเนาะ บอดสนิทเด้พวกนี้ แม่นบ่ แท็กซี่คนเบิ่งมึงมื้อเดียวเท่าใด 360,000 บ่ จากนี้มา 3,600,000 แล้ว ปิดบังหาแม่มึงบ่ โอ้ย ลูกเขาอีสันดานปึก แต่อยากหัวเนาะ สันดานปึกคัก ปึกคัก บ่มีตา บ่มีหยังเบิ่งอีหลีเด้ เบิ่ง เฮาเบิ่งเป็น เฮาเฮ็ดให้เป็นตัวอย่างหั่นน่ะ บ่เสียเงินจักบาท เสียแต่ตอนเป็นอยู่หั่นแหละ คือค่าน้ำมันแล่นไปแล่นมา ค่าหมอไปรักษากัน แม่นบ่ซั่น ตายแล้วก็จูดเท่านั้นตัว ก็ไปเซาอันหีบอิหยังเตาถ่านเขาเจ้ามาเผาคนน่ะ ไปเซาให้ค่าเสียหายเพิ่น 1,000 เท่านี้ พวกเจ้าอยากได้บุญหลาย ใส่เผา สวดจัก 100 มื้อเด้อ ใส่ซองมื้อละ มื้อละแสน ได้หลาย บ่รู้มันสิขายนาหม่องใด บ่สะบัดสะใบวะเนาะ นั่นแหละ เอา สมาทาน